아픈 아이를 볼 때마다 하루에도 수십 번씩 절망과 희망을 오가며 엄마의 세상은 무너지고 있었습니다. 검사를 계속 해가면서 약 조절을 해야 되는데 그건 돈이 너무 많이 드니까 말만 하고 약을 타는 상태였기 때문에 더 좋은 치료를 해줄 수 없던 상황. 그 미안함이 뜨거운 눈물에 담겨 있습니다. 토토는 너무 많이 손이 가서 뭐 한두 시간에 한 번씩 대소변을 치우기 시작하면 차라리 너라도 하나 없으면 조금 편할 텐데 이 생각을 한번 했는데 그게 너무 미안했어요. 단 한 번의 나쁜 생각이 가시가 되어 오래도록 가슴을 찌릅니다. 그러면 이제 진행 도와드릴게요. 이쪽으로 오시면 되시고요. 우리에게 구름 타고 가라고 놔주는 구름 솜이에요. 보자니 조금 직접 놔주세요. 또 잘 미안함과 아쉬움에 한 뭉치씩 엄마의 가슴도 함께 찢어지고 있습니다. 이제 모든 아픔과 슬픔은 잊고 예쁜 향기 가득 채워 아름답게 보내주려 합니다. 토토와의 마지막 시간을 가슴속 깊이 담고 또 담아봅니다. 누군가를 떠나보내는 것은 그와의 추억 속에 나를 가둬두는 일인지도 모릅니다. 너와 함께한 시간 동안 사랑과 감사를 알았고 행복한 동행을 알게 되었단다. 안녕 토토. 잘 가. 저렇게 환하고 예쁘게 피었다가 철제나면 툭툭 떨어지는 꽃잎처럼 누구도 피할 수 없는 죽음. 한 줌 재로 다시 품에 안긴 토토. 이 찬란한 햇살을 다시는 함께 할 수 없어 더 서러운 봄날입니다. 이제 좋은 곳으로 갔으니까 토토 너무 걱정하지 말고 토토의 바람처럼 엄마가 행복하게 예쁘게 그렇게 잘 지내시길 바래요. 토토의 부재가 일상 중에 문득문득 떠오를 수 있거든요. 예, 그럴 때 일부러 잊으려고 하지 말고 자연스럽게 추모하는 또 애도하는 기간도 필요해요. 그럼으로써 마음이 좀 정화되는 부분이 있거든요. 그러니까 천천히 마음에서 기억해 주시고 좋은 곳으로 잘 보냈으니까 잘 있고 또 편안할 거라고 생각하시면 되세요.
또다시 혼자 걷는 길. 그러나 이제는 더 이상 슬퍼하지 않으려고 합니다. 마음속에 토토가 영원히 함께 있으니까요. 엄마랑 살아서 행복했니? 엄마는 다시 태어나도 널 키울 거야. 많이 아팠지? 마지막쯤엔 정을 때려고 미운 짓도 한다는데 왜 소리 한번 내지 않고 엄마가 잠깐 졸고 있던 사이에 몰래 간 거니? 15일같이 짧았던 15년의 시간과 10년처럼 길기만 한 네가 아무것도 먹지 않았던 열흘의 시간마저 모두 다 엄마는 토토가 있어서 그냥 좋았어. 엄마 생일날 선물로 와주고 마지막까지 엄마에게 선물 같은 추억을 안겨주고 가는 토토야. 우리 오늘 토토가 다시 태어나는 생일인 것처럼 엄마는 열심히 살아갈게. 내 삶이 다하는 날까지 사랑한다. 고마워. 꼭 다시 만나줘. 너무 많이 미안해. 반려동물, 그 의미를 넘어 가족이 된 아이들. 서로 사랑하고 위로하며 마지막까지 함께 살아온 시간. 그 소중함과 애틋함을 기억하며 이렇게 아름답게 이별을 합니다. 이 아이들과 함께한 모든 순간이 행복하고 따뜻했던 진짜 가족이니까요.